హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లహరి కిచెన్ అండ్ బ్లాగ్స్. ఇప్పుడు మనం డాల్గోనా కాఫీ ఎలా చేసుకోవాలో చూస్తున్నాం. ఇప్పుడు ఒక కప్పు తీసుకొని అందులో 3 టేబుల్ స్పూన్స్ కాఫీ పౌడర్ వేసుకుంటున్నాం. ఆల్రెడీ ఒక స్పూన్ వేసాం, సెకండ్ స్పూన్ ఇంకో స్పూన్ కూడా వేసుకుందాం. మనం మొత్తం 3 స్పూన్స్ కాఫీ పౌడర్. ఇప్పుడు కాఫీ పౌడర్ వేసుకున్నాక షుగర్ కూడా 2.5 స్పూన్స్ యాడ్ చేసుకుందాం. ఇంకా మనకి షుగర్ కావాలనుకుంటే 1 స్పూన్ ఎక్స్ట్రాగా యాడ్ చేసుకోవచ్చు, స్వీట్ కావాలనుకునే వాళ్ళు. 3.5 స్పూన్ షుగర్ కూడా ఇప్పుడు మనం యాడ్ చేసుకున్నాం ఫ్రెండ్స్. ఇప్పుడు అందులో కొంచెం 1 స్పూన్ వాటర్ కూడా యాడ్ చేద్దాం. ఇప్పుడు దాన్ని క్రీమీ స్ట్రక్చర్ వచ్చేంత వరకు వీడియోలో చూపిస్తున్న విధంగా మనం కలుపుతూ ఉండాలి. చూసారు కదా, ఆ విధంగా అలా తిప్పుతూ కలుపుతూ ఉంటే అది క్రీమీ స్ట్రక్చర్ అనేది వస్తుంది. అలా ఒక 15 మినిట్స్ వరకు దాన్ని కలుపుతూ ఉండాలి. ఒకవేళ మన దగ్గర బ్లెండర్ ఉంటే బ్లెండర్తో మనం చేసేయడం వల్ల ఈజీగా కూడా అయిపోతుంది. చూసారు కదా, అది కొంచెం క్రీమీగా రెడీ అవుతుంది. చూసారు కదా, ఇప్పుడు అలా కలుపుతూ ఉండాలి ఫ్రెండ్స్. అలా కలుపుతూ ఉండగా మనకి క్రీమీ స్ట్రక్చర్ అనేది రెడీ అవుతుంది. ఇప్పుడు చూడండి, మనకి క్రీమీగా కొంచెంసేపు తర్వాత అది క్రీమీగా రెడీ అయిపోద్ది. ఆ విధంగా నేనైతే ఒక గ్లాస్ ఆఫ్ మిల్క్ తీసుకున్నాను. అందులో ఐస్ క్యూబ్స్ కూడా మనం యాడ్ చేసుకుందాం కూలింగ్ కోసం. ఇష్టమైతే వేసుకోవచ్చు, లేకపోతే మన ఇష్టమే, అది ఆప్షనల్. ఇప్పుడు దానిపైన మనం క్రీమ్ కూడా యాడ్ చేసుకుందాం. చూసారు కదా ఎంత క్రీమీగా వచ్చిందో, అలా రావాలి. మొత్తం ఆ క్రీమ్ అంతటిని అలాగా స్ప్రెడ్ చేసుకోవాలి. డాల్గోనా కాఫీ మనకి రెడీ అయిపోయింది ఫ్రెండ్స్. చూసారు కదా ఎంత బాగా వచ్చిందో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.